যাইতাম আছলাম রে বো বিদেশ, তো আমার নিবো নি বিদেশ, ভাতিজা অকল বিদেশ গিয়া ভরি দিলা। দেখি রে বো, অনো বই একবার তা। ও চাচা, বিদেশ নি যাইতায়? অয় রে বো, বিদেশো যাইতাম, তো আমারে নেয় না, ভিসাও লাগাইবার দেয় না। ও চাচা, তুমারে আমি নিতাম, 5 লাখ টেকা লওয়া লাগবো, অখন। ও রে বো, খালি তুমরাউ 5 লাখ টেকা নেও, আমরা বুড়া মানুষরে, আমরারে কেউ হেলা করে, সবেউ হেলা করে, কেউ নেয় না আমরারে। 5 লাখ টেকা, 5 লাখ টেকা, আমার 3 লাখ টেকা আছে, 3 লাখ টেকা অইবো নি? চাচা, 3 লাখ টেকা দি অয় না, তুমি দিলাও 3 লাখ টেকা তুমার লাগি, বুড়া মানুষর লাগি। আচ্ছা রে বো ভাতিজা, 3 লাখ টেকা দিমু নে, কিন্তু তুমি আমার লগে যাইবায় নি? তুমি যুদি যাও তে দুইজন গেলাম গি একলগে, ওবা থাকি ফাতাই দে। অয় রে বো, সব যারগি, আর আমরা দেখিয়া বুড়া মানুষ কিতা করতাম, আমরাও গিয়া ঘুরিয়া আই, জীবনো কত মজা লইয়া আই। তুমি যাইবায় লগে তে তো আরো ভালা অইলো, আমরা দুইজন গেলাম গি একলগে, বুড়া মানুষ, আমরা বুড়া ধরো আরো ঠেকলাম, কেনে আমরা বুড়া অইলাম, অউ ইতার লাগিউ আমরার অত ঠেকা। আমার ভাতিজা অকল গিয়া উবা আছইন। অয়, আমরা দুইজনে ভিসা লাগাইবার ব্যবস্থা অইছে, চিন্তা করিও না, আমরা দুইজনে যাইমু নে। ও চাচা, 3 মাস তো অই গেল, অ লও তুমার ভিসা, আমরা যাইতাম। ও, আমার ভিসা তো অই গেছে, তে তো আমরা কাইলউ বিদেশ যাইতাম পারমু, বিমানর টিকিট কাটিলাই। চলো আমেরিকা। যাইতাম যে আমেরিকা, তে কাটিলাই গি বিমানর ভিসা। আচ্ছা, আগাও বিদেশ, আর একবার আইমু নে দেশ। বিদেশ গিয়াও কিতা অইতো? আচ্ছা, চলো আমরা বিদেশ যাইগি, আমেরিকা, গো। আগাও আমেরিকা, আইয়া যাইগি দুইজনে।